ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ސާހިބާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގަ އިތުރު އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ދަންފަޅީގެ ޝަރަފްވެރި މެހެމާން، އިންސާފަށް ލޯބިކުރައްވާ އިންސާފްވެރި ފަނޑިޔާރުން، ވާހަކަދެއްކުމުގެ ޤައުމީ މުބާރާތުގެ ބައިވެރިންނާ ބައިވެރިންގެ ބެލެނިވެރިން، މުދައްރިސުން އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ތިމާވެއްޓާ ގުޅޭ ދިރާސާތަކެއް ކުރާ މަޝްހޫރު ބޭފުޅެއް ކަމުގަވާ ރޮބާޓް ސްލޯން ވިދާޅުވެފައިވޭ، އަޅުގަނޑުމެން އިންސާނުންނަށް ކުރެވޭ އެންމެ ބޮޑު ކުށްހީއަކީ، އެހެން ބަޔަކު އަޅުގަނޑުމެންގެ ދުނިޔެއަށް އައިސް، އަޅުގަނޑުމެންގެ ދުނިޔެ، އަޅުގަނޑުމެންގެ ވަށައިގެން މިވާ ވެށި ސަލާމަތް ކޮށްދޭނެ ކަމަށް ހީކުރެވިފަ މިވާ ހީކުރެވުމެއް. ދަންނަވަންތޯ، އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ތިމާވެށި، އަޅުގަނޑުމެންގެ ވަށައިގެން މިވާ ވެށި ހިމާޔަތް ކޮށްދޭނެ ކަމަށް އެހެން ޕްލެނެޓަކުން އޭލިއަންތަކެއް އަންނަންދެން މަޑުކޮށްގެން ތިބުމަކީ މީ އަޅުގަނޑުމެންނަށް ހެދޭ ވަރަށް ބޮޑު ކުށެއް. މިކަން އަޅުގަނޑުމެންގެ ވަށައިގެން މިވާ ދުނިޔެ މި ތިމާވެށި ހިމާޔަތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެބަޖެހޭ ފަރުދީ ޒިންމާ އަދާކުރަން. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ރައްކާތެރިކަމާއެކު ކުނި ނައްތާލުމުގަ ފަރުދީ ޒިންމާ މި މައުޟޫޢު. އާދެ، 2022 ވަނަ އަހަރު ކުނި ނައްތާލުމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންގެ ޤައުމުގަ ޤާނޫނެއް ހެދިފަ އެބަވޭ. މި ޤާނޫނުގެ މައި މަޤްޞަދަކީ، މި ބިލުން އެންމެ ބޮޑަށް ބާރުއަޅާ ކަންތައްތަކަކީ، ކުނި މަދުކޮށް، ރައްކާތެރިކަމާއެކު ކުނި ނައްތާލާ، ކުނި މަދު ވެއްޓެއް އަޅުގަނޑުމެންގެ ވަށައިގެން ބިނާކުރުން. 2023 ވަނަ އަހަރު މި ބިލް ތަސްދީގު ކުރެވުމަށް ފަހުގަ ވެސް ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ ޤައުމުން އަހަރެއްގެ މައްޗަށް އުފައްދާ ކުނީގެ އަދަދު މިދަނީ އިތުރުވަމުން. މީގެ މާނަޔަކީ އަޅުގަނޑުމެން ރައްޔިތުންނަށް، އަޅުގަނޑުމެން ދިވެހީންނަށް ހަގީގަތުގަ ހެދިފަ މިވާ ޤާނޫނުތަކަށް، ޤަވާއިދުތަކަށް ބޯ ނުލެނބެޔޭ. އެހެންވީމަ، އަޅުގަނޑުމެން ފަރުދުންގެ ހައިސިއްޔަތުން އެންމެ ފުރަތަމަ ކުރަންޖެހޭ ކަމަކީ، ހެދިފަ މިވާ ޤާނޫނުތަކާ، ޤަވާއިދުތަކަށް ބޯލެނބުން. އޭރުން އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަމާއެކު ކުނި ނައްތާލުމުގަ އެ އަދާކުރެވުނީ އަޅުގަނޑުމެންގެ ފަރުދީ ޒިންމާ. އާދެ، ކުނީގެ ބާވަތްތައް ވަކިކުރުމުގެ މަސައްކަތް މިހާރުވެސް ވެމްކޯއިން ކުރަމުން އެބަދޭ. އެހެން ނަމަވެސް، ހަގީގަތުގަ އަޅުގަނޑުމެން ގެއިން ބޭރަށް ކުނި އުކާލާ ހިނދުގަ، އެ ކުނީގެ ބާވަތްތައް ވަކިކޮށްފަ ހުންނަނަމަ، ގޭތެރެއިން އަޅުގަނޑުމެންގެ ފަރުދީ ޒިންމާގެ ގޮތުގަ މިކަން ކުރަން ފަށައިފިނަމަ، އަޅުގަނޑުމެންނަށް ކުނި ނައްތާލަން ފަސޭހަވެގެން އެބަދޭ، ރައްކާތެރި ގޮތެއްގަ ކުނި ނައްތާލުމަށް މަގުފަހިވެގެން އެބަދޭ. މީގެ ސަބަބުން އަޅުގަނޑުމެންގެ ޖައްވަށް މި ބޭރުވާ ވިހަ ގޭސްތައް ބޭރުވުން ކުޑަވެ، އަޅުގަނޑުމެންގެ މި ތިމާވެށި ހަލާކުވެގެން ދިޔުން ހުއްޓިގެން އެބަދޭ. އެހެންވީމަ، ކުނީގެ ބާވަތްތައް ކުނި އުކާލާއިރު، ގޭތެރެއިން ފުރަތަމަ ކުނީގެ ބާވަތްތައް ވަކިކުރުމަކީ، އެއީ ރައްކާތެރިކަމާއެކު ކުނި ނައްތާލުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އަދާކުރެވޭނެ އެންމެ މުހިއްމު އެއް ފަރުދީ ޒިންމާ. އާދެ، ކޮންމެ ކުއްޖަކުވެސް އުފަންވާނީ ފިޠުރަތުގެ ސާފު ޠާހިރުކަންމަތީ. އެކުއްޖާ މުސްލިމަކަށް ހަދަނީވެސް، ނަޞާރާއަކަށް ހަދަނީވެސް، ޔަހޫދީއަކަށް ހަދަނީވެސް އެކުއްޖެއްގެ މައިންބަފައިން. ވީއިރު، ރައްކާތެރިކަމާއެކު ކުނި ނައްތާލާ ވާހަކަ އަޅުގަނޑުމެން މިއަދު މިތާ ދައްކާއިރުގަ، އަޅުގަނޑުމެން އެބަ ވިސްނަން ޖެހޭ، އަޅުގަނޑުމެންގެ ދަރީންނަށް ރައްކާތެރިކަމާއެކު ކުނި ނައްތާލާނެ ގޮތުގެ ރީތި ނަމޫނާ މައިންބަފައިން ދައްކަން. ދަރީން ރަނގަޅު ގޮތުގަ ތަރުބިއްޔަތު ކުރުމަކީ މައިންބަފައިންގެ މައްޗަށް އޮންނަ ފަރުދީ ޒިންމާއެއް ކަމަށްވާއިރު، އެ ޒިންމާ އެންމެ ފުރިހަމައިން އަދާކޮށް، ރައްކާތެރިކަމާއެކު ކުނި ނައްތާލުމަށް އަޅުގަނޑުމެންގެ ކުދިންނަށް ދަސްކޮށްދީ، އެކަމަށް ރިވެތި ނަމޫނާ އެބަ ދައްކަދޭން ޖެހޭ. މިއީ ރައްކާތެރިކަމާއެކު ކުނި ނައްތާލުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އަދާކުރެވޭނެ ފަރުދީ ޒިންމާއެއް. އާދެ، ކުނި ނައްތާލުމުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރު، ކުނި މަދުކުރުމަކީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. ކުނީގެ ބާވަތްތައް މަދުކުރުމަކީ ކުނި ނައްތާލަން ފަސޭހަވާނެ ކަމެއް. ދަންނަވަންތޯ، މިކަން އަޅުގަނޑުމެންނަށް ކުރެވޭނީ ފަރުދީ ޒިންމާ އަދާކޮށްގެން، އަޅުގަނޑުމެން މާއްދިއްޔަތަށް މިދޭ ސަމާލުކަން ކުޑަކޮށްގެން. ކީއްކުރަންތޯ ކޮންމެ އަހަރަކު އަޅުގަނޑުމެން ރޯދަމަސް އައިސް ޖެހޭއިރަށް އާ ކަބަޑު ސެޓެއް، އާ އެނދެއް، އާ އަލަމާރިއެއް ގަންނަން މިއުޅެނީ؟ ބަދަލުގަ އަޅުގަނޑުމެން ގޭތެރޭގަ ހުރި އެއްޗެއް ރަނގަޅަށް މަސައްކަތް ކުރާ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ އެ އެއްޗެއް ބޭނުން ކުރަން، އެއްޗެއް ހަލާކުވެ ދަންދެން އެއްޗެއް ބޭނުން ކުރަން. އޭރުން އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަމާއެކު ކުނި ނައްތާލުމުގަ ފަރުދީ ޒިންމާ މި އަދާކުރެވުނީ. އާދެ، އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފެންނަ މަންޒަރެއް، އަޅުގަނޑުމެން ފަޅުރަށަކަށް ދިޔަ ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން ގޮނޑުދޮށަށް ދިޔަ ކަމުގަ ވީނަމަވެސް، ނުވަތަ މަގުމައްޗަށް ނުކުތް ކަމުގަ ވީނަމަވެސް، ނުވަތަ ޕާކަކަށް ދިޔަ ކަމުގަ ވީނަމަވެސް، ބިންމައްޗަށް، މަގުމައްޗަށް، ތަންތަނަށް، މި ދެންނެވި ފަދަ ތަންތަނަށް ކުނި އަޅާފަ ހުރުން. ރައްކާތެރިކަމާއެކު ކުނި ނައްތާލުމަށްޓަކާ ހަގީގަތުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ކުނިއަޅަން ޚާއްޞަ ކުރެވިފައިވާ ތަންތަނަށް ކުނިއަޅަން. އަޅުގަނޑުމެން އެބަ ޖެހޭ ތަންތަނުގަ ބަހައްޓާފަ މިހުންނަ ޑަސްބިންތަކާ ކުނި ވަކިކޮށްފަ، ބާވަތުގެ ކުނި ވަކިކޮށްފަ، ސަރުކާރުން ބަހައްޓާފަ، ދައުލަތްތަކުން ބަހައްޓާފަ މިހުންނަ ޑަސްބިންތަކަށް ކުނިއަޅަން. އެއީ ސަރުކާރުން އެކަން އެއޮތީ އެގޮތަށް ކޮށްދެއްވާފަ. ދެން މިއޮތީ އަޅުގަނޑުމެންގެ ފަރުދީ ޒިންމާ. އަޅުގަނޑުމެންގެ ފަރުދީ ޒިންމާ އަދާކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ދެންނެވި ޑަސްބިންތަކަށް ކުނިއަޅަން ޚާއްޞަ ކުރެވިފައިވާ ތަންތަނަށް ކުނިއަޅަން. އޭރުން އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަމާއެކު ކުނި ނައްތާލުމުގަ ފަރުދީ ޒިންމާ މި އަދާކުރެވުނީ. އާދެ، ސާކިއުލާ އިކޮނޮމީއަކަށް ޖާގަ ދިނުމަކީ ކުނި ނައްތާލާ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން ކުރުން ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެން މިޒަމާނުގެ ގޮތުން ބުނާނަމަ 3R ބޭނުން ކުރަން. އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެން އެއްފަހަރު ބޭނުންކޮށްލާފަ މި އެއްލާލާ ކުނި މަދުކުރަން. އަޅުގަނޑުމެން އެބަޖެހޭ ދެވަނަ ފަހަރު އެ ކުނި އެހެން އެއްޗަކަށް ބަދަލުކޮށްގެން ބޭނުން ކުރެވޭނެ ގޮތްތައް މި އިންތިޒާމްތައް ހަމަޖައްސަން. އޭރުން އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަމާއެކު ކުނި ނައްތާލުމުގަ ފަރުދީ ޒިންމާ މި އަދާކުރެވުނީ. މިއީވެސް އަޅުގަނޑުމެންގެ ފަރުދީ ޒިންމާ އިނގޭތޯ. އާދެ، ރައްކާތެރިކަމާއެކު ކުނި ނައްތާލުމުގަ ފަރުދީ ޒިންމާ އަދާކުރާއިރު، އަޅުގަނޑުމެން ފަރުދީ ޒިންމާތަކުގެ ތެރޭގަ މިހިމެނޭ ޤާނޫނުތަކާ ޤަވާއިދުތަކަށް ބޯލެނބުމާ، ކުނީގެ ބާވަތްތައް ވަކިކުރުމާ، މި ކުދިންނަށް ކުނީގެ ރައްކާތެރިކަމާއެކު ކުނި ނައްތާލާނެ ގޮތްތައް ދަސްކޮށްދީ އެކަމަށް ރިވެތި ނަމޫނާ ދެއްކުމާ، ކުނީގެ ބާވަތްތައް މަދުކުރުމާ، ސާކިއުލާ އިކޮނޮމީއަކަށް ޖާގަ ދިނުމާ، ކުނިއެޅަން ޚާއްޞަ ކުރެވިފައިވާ ތަންތަނަށް ކުނިއެޅުމަކީ، މީ އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަމާއެކު ކުނި ނައްތާލުމުގަ އަދާކުރެވޭނެ ފަރުދީ ޒިންމާއެއް. ނިންމާލުމުން ވެސް އަޅުގަނޑު ދަންނަވާލާނީ، ރައްކާތެރިކަމާއެކު ކުނި ނައްތާލުމުގަ އަޅުގަނޑުމެން ފަރުދީ ޒިންމާ އަދާކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ މި ރީތި ނަލަ ތިމާވެށި ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަށްޓަކާ ފަރުދީ ޒިންމާ އަދާކުރަންޖެހޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.